권용태 시인의 시, 젊은 날의 자화상과 그리하여 너의 섬에 갈 수 있다면 이 두 편의 시를 김대응 시인이 낭송합니다. 젊은 날의 자화상 일어나 버리는 변태 속이었다. 술을 좋아하는, 바다를 좋아하는, 심지어는 여자를 좋아하는 그런 놀랄 일도 있었지만 나는 실로 누구도 사랑하지 않았다. 나의 형용사는 보통 경악이다. 졸리는 눈으로 사랑을 겨누었던 그날의 충격 이후 나는 누구도 사랑하지 않았다. 나는 아직도 잠이 덜 깬 눈으로 사랑의 항해를 계속하고 있지만 한 번 더 생각해 보면 나의 주인은 정말 없었다. 따달기야 있겠지만 깊은 회의 속에서 내 배는 깊은 바다에 침몰되었다. 이따금 잠을 깨어보면 내 머리맡에서 열심히 문을 빌고 있었지만 나는 참 오만했었지. 결국 그건 참 슬픈 일이었다. 여인의 사진첩에 끼어 있는 동창 관계만큼이나 복잡한 일이지만 가을 풍속은 해마다 다른 의식으로 재색되었다. 여자의 눈을 점유하고 여자의 입술에 새순을 돋게 했을 때 나는 분명히 전범자였는데 그리운 사색들의 파편들을 한 번도 경건하게 정리해 보지 않았지. 나의 겨울 사냥은 보통 여인숙 같은 다락방에서 이루어졌지만 방문을 열고 들어서는 아침에 기침 소리에도 흔들리지 않았다. 그건 참 슬픈 일인데도 표정 없는 친구들을 좋아하면서 한 번도 우울한 저녁을 보낸 적이 없었다. 언제나 흔쾌한 밤을 나누면서 여자의 이야기에는 항상 긍정적이었지. 그러나 나의 가슴 속에 신앙은 정말 있었다. 돌아설 때 손수건을 흔드는 절차만큼 비 오는 날 멋지게 묵내를 보내주곤 나는 또 내일의 일정표에 몰입했다. 나의 청춘은 꼭 1학년 때 크레용을 아무데나 칠하던 장난기가 있었지만 사실은 나네시만큼 어려운 여인의 얼굴만을 지켜왔다. 돌체 같은 음악실에서 광화문의 동아일보 내 거리에서 때때로 잠을 깼을 때 넥타이가 내 머리의 꼭대기에서 흔들리고 있었지만 나는 한 번도 머리를 깎은 적이 없었다. 나의 귀관은 언제나 새벽역이지만 흔쾌한 저녁을 한 번도 손댄 적이 없이 도해의 밀림 속을 헤쳐 눈을 떠보면 언제나 나의 하숙이었지. 그러나 며칠은 외출 중 표지가 내 문패 위에 매달려 방문객을 감동하게 만들었지만 나는 멋진 아누크 애매의 화면을 응시하고 있었지. 이제 막 내 앞을 스쳐간 여자친구의 구두에 걸려 넘어진 자존심을 생각하다가 친구의 집을 찾아들었던 언제나 주머니는 비어 있었지. 때로는 나뭇가지를 꺾어버리듯 가벼운 기분으로 애정을 낡은 포켓 속에다 구겨 넣은 채 저 숲속의 새를 너무도 슬프게 울게 했다. 겨울 산장에 눈이 내리는 내 상심의 숲속엔 무섭게 출렁대던 바람도 자고 사랑의 램프마저 꺼져버렸네. 그리하여 너의 섬에 갈 수 있다면 기억의 저 편에서 그대가 조용히 걸어오시네. 바람이 몰고 온 등불처럼 내 안에 항상 그리운 섬으로 정박해 있네. 다시 만난 새벽 꿈길에서 만났던 그대의 이름을 지우려고 눈물로 적신 밤을 지새우지만 묻어둔 사랑은 더욱 목이 타오르네. 바람은 울지도 못하고 바다에 머물러 있고 저물도록 세상 어디에도 없는 그대 내 그리움은 한 번도 지쳐 쓰러지지 않았네. 수평선 위에 떠 있는 섬 섬이 바라다 보이는 꽃밭에서 그대의 이름을 부르며 못다 한 말 한 마디 남아 붓꽃처럼 푸른색으로 쓸쓸히 울었네. 아직도 그대는 구름 속에 떠 있고 얼마나 기다려야 얼마나 눈물을 닦아내야 회한의 바다를 건너서 내 속에 항상 떠 있는 외로운 섬 그대의 섬에 언제 갈 수 있을까 겸손히 울리는 나의 기도 간구보다 감사를 드립니다 그대의 섬에 따라서 그대의 섬은 아름다운 섬 그대의 섬을 그대의 섬 그대의 섬을 그대의 섬